아기랑 비행기 탈 때 저장해두었다가 이렇게 해보세요. 두돌까지 10번의 비행, 가까운 일본부터 유럽까지. 아기가 어리다면 배신의 신청은 필수. 이착륙 시 쪽쪽이나 무언가를 물려주세요. 아기 영유아식은 미리 신청해주세요. 기내 장난감 스티커북, 블록도 재밌지만 이 지점토와 가위도 챙겨가보세요. 요 다이소에서 구매한 상자에 장난감을 넣고 사용하면 정리정돈은 물론 너무 편리하답니다. 이거 2,000원에 샀어요. 낮잠 시간이나 밤비행 시간 잘 활용하시고, 유모차는 기내에 싣는 것보단 게이트 앞에 맡기면 더 편리하답니다. 여러분도 아기랑 함께하는 비행기 꿀팁이 있다면 같이 댓글로 남겨주세요.